ވޯޓަށް ދަންނަވާލާނަން. އިއްޒަތްތެރި ހުރިހާ މެމްބަރުން ވެސް ކާޑުކޮޅުތައް ޗެކްކޮށްލެވުމަށް ހަނދުމަފުޅުކޮށް އަރުވަން. ގާނޫނު ނަންބަރު 3/2010، ޓެކްސް ނެގުމާ ބެހޭ އިދާރީ ގާނޫނުގެ 56 ވަނަ މާއްދާގެ ހާގެ އެއްވަނަ ނަންބަރުގައިވާ ގޮތުގެ މަތީން، ޓެކްސް އެޕީލް ޓްރައިބިއުނަލުގެ މެމްބަރުކަމަށް ގާފްދާލް މަޑަވެލި މޭނާ އަލްއުސްތާޛް މަހާޒް އަލީ ޒާހިރު އައްޔަން ކުރެވުމާމެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 49، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު ހަތަރެއް، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 41، ވަކިގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު އެކެއް، ވޯޓުގައި ބައިވެރިވި މެމްބަރުންގެ އަދަދު 45، ފާސްވުމަށް ބޭނުންވާ އަދަދު 23. އެހެންކަމުން، ޓެކްސް އެޕީލް ޓްރައިބިއުނަލްގެ މެމްބަރުކަމަށް ގާފްދާލް މަޑަވެލި މޭނާ އަލްއުސްތާޛް މަހާޒް އަލީ ޒާހިރު އައްޔަން ކުރެވުމަށް ރައްޔިތުންގެ މަޖިލީހަކުން ފާހެއް ނުވި. ގާނޫނު ނަންބަރު 3/2010، ޓެކްސް ނެގުމާ ބެހޭ އިދާރީ ގާނޫނުގެ 56 ވަނަ މާއްދާގެ ހާގެ އެއްވަނަ ނަންބަރުގައިވާ ގޮތުގެ މަތީން، ޓެކްސް އެޕީލް ޓްރައިބިއުނަލްގެ މެމްބަރުކަމަށް ބާ ތުޅާދޫ ގުލްބަހާރުގެ އަލްއުސްތާޛް އިބްރާހިމް އަފީފް އައްޔަން ކުރެވުމާމެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 56، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 53، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް. ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ވެސް ނެތް. ވޯޓުގައި ބައިވެރިވި މެމްބަރުންގެ އަދަދު 53، ފާސްވުމަށް ބޭނުންވާ އަދަދު 27. އެހެންކަމުން، ޓެކްސް އެޕީލް ޓްރައިބިއުނަލްގެ މެމްބަރުކަމަށް ބާ ތުޅާދޫ ގުލްބަހާރުގެ އަލްއުސްތާޛް އިބްރާހިމް އަފީފް އައްޔަން ކުރެވުމަށް ފެނިވަޑައިގަންނަވާ ކަމަށް ރައްޔިތުންގެ މަޖިލީހުން ފާސްވެއްޖެ. ގާނޫނު ނަންބަރު 3/2010، ޓެކްސް ނެގުމާ ބެހޭ އިދާރީ ގާނޫނުގެ 56 ވަނަ މާއްދާގެ ހާގެ އެއްވަނަ ނަންބަރުގައިވާ ގޮތުގެ މަތީން، ޓެކްސް އެޕީލް